Hi students. So previous class we have need for classification which discusses about. Now the class is going to discuss about hierarchy, levels and hierarchy of classification. Levels and hierarchy of classifications. Taxonomic categories. Taxonomic categories. Nowadays the three domain classification is followed. Nowadays the three domain classifications are followed. Okay, car roles. Car roles are the scientist said three domain classification followed. And co-workers observe the many previous classified under the probiotic, monera are more closely related and eukaryote and classified under the separate domain archaea. Separate domain. So taking like nowadays three domain classifications followed. Our car holds and co-workers. So in the previous classified under the and previous devices classes say one follow the prokaryotes. Prokaryotes are monera. Okay. So are more closely related and eukaryotes. And prokaryotes ki eukaryotes ki close kante. So three domain ka ante domain three types ni divide chesaru. Domain classification three types ni divide chesaru. Den batti prokaryotes batti eukaryotes batti ante prokaryotes eukaryotes more ante ati daggaruga sambandham unnadu. Okay, archaea. Okay, this type of study is called molecular systematics. Ante domain class gurinchi discuss chestani molecular systematics anta. Domain is a taxon higher than ante taxon kanna adi pedda anamadi ante vargikaranam kante adi domain classification adi pedda. Okay, adi pedda classification is domain higher than the kingdom. Now there is a general agreement on the three domain classification of the living organisms namely. Okay, so organisms ni three different domain class kinda divide chesu. So adanne three domain. Domain 1 bacteria, domain 2 archaea, so domain 3 eukarya. Okay, bacteria is nothing but so microorganisms. So ivi archaebacteria. So archaebacteria annaru archaea kuda annaru. Eukarya ante eukaryotes ante eukaryotes annaru. Okay, so deeni gurinchi so idi domain classification. Domain classification ante enti taxon ante taxon kingdom lo kingdom kante ati pedda vargikaranam. Okay, so vidini different types of vargikaranam kada divide chesam. Okay, domain classifications lo so domain classifications ni ee three domain classification batti so six kingdom kinda separate chesam. Six kingdoms kada archaebacteria, protista, fungi and plantaria and animalia. Okay, if three types of domain classification basis only, so common ga unde lakshanalu batti so manam em chesam six kingdom ni separate chesam. So six kingdom lo em unnayante so archaebacteria, protista, plantaria, fungi, animalia. Okay, so six kingdom kinda separate chesam. So ikkada chudandi, so kingdoms kante manaki levels of vargikaranam chudandi enni unnayi, seven unnayi. Okay, domain classifications lo three unnayi kada, three domain classifications. Okay, bacteria, archaea and eukarya. Next kingdom ante enti manaki kingdom den patti decide chestam anukunna all multicellular and subtropic heterotrophs. Okay, ee animals enni vaatini kingdoms anta. Next phylum. Based on the common features such as the notochords. Notochords are the nervous system in the world, what are the phylum in the phylum is for asa. Next class included the other more related orders. And the order of the related set of the order of the mammals and the other order. So order of the class is divided just. Next included the assemblies of one or more families. Families are the okay, different families are the different families. So what are the next family? It is the distinguished
other families by the importance of family characteristics. Family characteristics. Family సంబంధం family అంటే ఒకే రకమైన కుటుంబంలో ఉండవలసిన లక్షణాలు ఏమి ఉండాలి వాటి బట్టి మనం family పేరు రాస్తాం. Next one, genus. Genus it is a group of related species reassembling one another certain characters. One another certain characters అంటే genus అంటే genes జన్యుపరంగా వచ్చే లక్షణాలు ఏమి ఉన్నాయో వాటి పేరు కూడా మనం genus రాస్తాం. Species. Finally, ఏం చేస్తాం మనం ఒక నేమ్ అనేది హైరార్కీలో హైరార్కీ టాక్సానమిక్ సిస్టమ్ లో ఒక నేమ్ అనేది ఆనిమల్కి ఇంట్రడ్యూస్ చేస్తాం. ఇట్ ఇస్ ద బేసిక్ యూనిట్ ఆఫ్ క్లాసిఫికేషన్ ఇన్ ది హైరార్కీ టాక్సానమిక్ సిస్టమ్. ఓకే సో ఇక్కడ చూడండి సీ హియర్ కింగ్డమ్. సో మనం ఎన్ని కేటగిరీస్ ఉంటాయని చెప్పాం 7 ఆబ్లిగేటరీ కేటగిరీస్. సో దాంట్లో ఫస్ట్ వచ్చి కింగ్డమ్. సో కింగ్డమ్ ఇస్ ఏ హైయెస్ట్ టాక్సానమిక్ పార్ట్ అన్నమాట. అంటే కింగ్డమ్ అనేది టాక్సానమీలో అతిపెద్ద పార్ట్ ఇది. ఓకేనా సో ఇక్కడ చూడండి కింగ్డమ్. సో ఆల్ మల్టీ సెల్యులర్ నాన్ సాప్రోమిక్ హెటెరోట్రోఫిక్స్ ఆర్ ఇన్క్లూడెడ్ ఇన్ ద కింగ్డమ్ యానిమలియా అండ్ మెటాజోవాస్. సో అంటే కింగ్డమ్స్ లో ఏమేమి యానిమల్స్ ఉంటాయి సో ఏ లక్షణం బట్టి మనం కింగ్డమ్ ని డిసైడ్ చేస్తామంటే ఆ మల్టీ సెల్యులర్స్ అన్ని మల్టీ సెల్యులర్ యానిమల్స్ నాన్ సాప్రోమిక్ అంటే ఇక్కడ చూడాలి సాప్రోమిక్ యానిమల్స్ అంటే ఇవి ఓకే పుట్ట కొడుకులు అంట కదా సో ఇవి అన్నమాట. సో అంటే ఇవి ఎక్కడ సర్వే అవుతాయి డెడ్ అండ్ డికే మ్యాటర్స్ మీద అంటే చనిపోయిన యానిమల్స్ మీద కానీ ప్లాంట్ మీద కానీ నాన్ సాప్రోమిక్ ఆర్గానిజమ్స్ సర్వే అవుతాయి. ఓకే హెటెరోట్రోఫ్స్ అంటే ఇవి ఓకేనా హెటెరోట్రోఫ్స్ ఇంక్లూడింగ్ మల్టీ సెల్యులర్ యానిమల్స్ కూడా అంటే వీటి మల్టీ సెల్యులర్ ఆర్గానిజమ్స్ ఓకే మల్టీ సెల్యులర్ యానిమల్స్. సో అంటే నెంబర్ ఆఫ్ సెల్స్ ఉంటే మల్టీ సెల్యులర్ యానిమల్స్ అంటున్నాం కదా. సో హైడ్రోట్రోఫ్స్ అంటే తెలుసు కదా మీకు అంటే గట్టి తినే యానిమల్స్ అన్నమాట. సో రిమైనింగ్ అన్ని ఓకేనా సో ఇంక్లూడెడ్ ద కింగ్డమ్ యానిమలియా. సో మిగతా అన్ని కూడా యానిమలియాలోకి వస్తాయి అంటే కింగ్డమ్ లో మనం ఏం రాస్తాం యానిమలియా రాస్తాం. సో యానిమలియా రాస్తాం అంటే అందులో ఏమేమి ఉన్నాయి మనకి సో ఇవన్నీ ఫీచర్స్ ఉంటాయి కాబట్టి సో ఈ లక్షణాలన్నీ ఉన్నాయి కాబట్టి మనం కింగ్డమ్ లో యానిమలియా మెటాజోవా రాస్తాం. ఓకే నెక్స్ట్ ఇక్కడ చూడండి 5 నెక్స్ట్ నెక్స్ట్ లెవెల్ వచ్చి ఫస్ట్ లెవెల్ అంటే కింగ్డమ్ అనుకున్నాం కదా నెక్స్ట్ లెవెల్ 5 చూడండి ఇక్కడ ఇంక్లూడెడ్ వన్ ఆర్ మోర్ క్లాసెస్ అంటే ఇందులో ఒకటికంటే ఎక్కువ క్లాసెస్ ఉంటాయి అంటే తరగతులు ఉన్నాయన్నమాట నెంబర్ ఆఫ్ తరగతులు ఉంటాయి. సో దాంట్లో ఎగ్జాంపుల్ ఫైలం కార్డేటా ఫైలం కార్డేటా. సో ఇక్కడ చూడండి కార్డేటా కార్డేటా అంటే ఇంక్లూడెడ్ ఇంక్లూడ్స్ ద క్లాసెస్ సైక్లోస్టోమేటా క్వాడ్రేటిస్ ఆస్టిక్టిస్ ఆంఫిబియన్స్ రెప్టైల్స్ ఏప్స్ అండ్ మమ్మేలియా అలాంగ్ విత్ ద ప్రోటోకార్డేట్స్. సో ఇవన్నీ సో ఫైలమ్స్ అంటే ఫైలమ్స్ లో మనం ఎన్ని క్లాసెస్ రాస్తాం మనం వీటిని క్లాసెస్ అంటాం. ఓకే ఇవన్నీ క్లాసెస్. సో దీనిలో క్వాడ్రేటిస్ ఆస్టిక్టిస్ ఏంటంటే ఫిషెస్ ఓకే ఫిషెస్. సో ఇవి ఆంఫిబియన్స్ తెలుసు మీకు ఫ్రాగ్స్ అంటాం. సో అంటే పాకెట్ నెక్స్ట్ రెప్టైల్స్ రెప్టైల్స్ అంటే పాకెట్. సో ఇవి ఆంఫిబియన్స్ అంటే వాటర్ లోని ల్యాండ్ మీద సర్వైవ్ అయ్యే అన్నమాట. ఓకే ఆంఫిబియన్స్ అంటే ఏర్స్ అంటే తెలుసు కదా మీకు బోట్స్. నెక్స్ట్ మ్యామేలియన్స్ మ్యామేలియన్స్ అంటే పెద్ద పెద్ద ఆర్గానిజమ్స్ అన్నింటికి మ్యామేలియన్స్ అంటారు. ఓకేనా సో ఎలా అంటే ప్రోటోకార్డేటాస్ అంటే వీటితో పాటు కొన్ని ప్రోటోకార్డేటా యానిమల్స్ కూడా కార్డేటాలోకి తీసుకొస్తాం. ఓకే కార్డేటాలోకి తీసుకొస్తే సో ఇవన్నిటికి ఏ క్యారెక్టర్స్ బట్టి మనం మనం ఈ వీటిని డిసైడ్ చేస్తాం ఫైలమ్స్ లోని. సో వాటి ఉండే కామన్ ఫీచర్స్ అంటే వాటి ఉండే కామన్ లక్షణాలు ఏవి ఉన్నాయో ఆ లక్షణాల ఫీచర్స్ తీసుకుని మనం ఫైలమ్స్ ని సెట్ చేస్తాం. ఇక్కడ చూడండి వాటి ఉండే కామన్ ఫీచర్స్ ఇట్ ఈస్ బేస్డ్ ఆన్ ది కామన్ ఫీచర్స్ సచ్ యాస్ ప్రెసెన్స్ ఆఫ్ లోటోకార్డ్ డార్సల్ కార్నర్ నెరోకార్డ్ ప్యారింగల్ ఇన్సైడ్ పోస్ట్ అనాథైడ్ ఎక్సెట్రా. ఓకే సో ఇదేంటి ఈ లక్షణాలు ఉన్నాయి కాబట్టి సో వీటన్నింటినీ కార్డేట్ యానిమల్స్ అంటారు. కార్డేట్ యానిమల్స్ అంటే ఏంటి ఏ లక్షణం మనకి ఇక్కడ చూడండి లోటోకార్డ్స్ డార్సల్ కార్నర్ ప్యారింగల్ ఇన్సైడ్ పోస్టల్ అనాథైడ్ సో ఈ ఫోర్ టైప్స్ ఆఫ్ క్యారెక్టర్స్ ఉన్నాయి కాబట్టి సో ఈ యానిమల్స్ అనేవి కార్డేట్ యానిమల్స్ అంటారు. ఓకే ఇక్కడ చూడండి కార్డేట్ యానిమల్స్ లో మనకి ఏమి ఉన్నాయని చెప్పాం లోటోకార్డ్స్ అంటే నెరోకార్డ్ అన్నమాట. సో ఇక్కడ చూడండి లోటోకార్డ్స్ సో డార్సల్ హ్యావ్ నెరోకార్డ్స్ డార్సల్ హ్యావ్ నెరోకార్డ్స్ అంటే ఇది న్యూరాన్స్ నెర్వ్ సిస్టమ్ అన్నమాట. అంటే నెరోకార్డ్
की रहना चाहिए तो डॉर्सल हालत आप कौन सा है ओके नेक्स्ट हो कॉस्टल एरम ग्राइन सो ये कॉस्टल एरम ग्राइन छोड़े अंदर टाइल लग रहा एरम दे एरम सुन ओके सो अंदर टाइल रीजन्स लगे चुपर पार में वो दिन टाइल एरम सुन ओके दिन कॉस्टल एरम ग्राइन नेक्स्ट हो पैर ये गिल्स लाइन सो ये छोड़ मांगे गिल्स ओके गिल्स सो ये गिल्स ये दिन कॉस्टल ये रेस्पिरेशन दिस पड़ा बस ओके ये काम फीचर्स अंदर ये फोर टाइप्स ऑफ काम फीचर्स ఉన్నాయి కాబట్టి మనం ఫైవ్ లెన్స్ లో క్లాసెస్ ని డివైడ్ చేసాం ఓకే క్లాసెస్ ని డివైడ్ చేసాం నెక్స్ట్ క్లాస్ అంటే తరగతి సో తరగతిలో మనకి నంబర్ ఆఫ్ ఆర్గనిజమ్స్ ఉంటాయి నంబర్ ఆఫ్ ఆర్గనిజమ్స్ ఇక్కడ చూడండి మనకి ఇంక్లూడెడ్స్ వన్ ఆర్ మోర్ రిలేటెడ్ ఆర్డర్స్ అంటే ఈ ఒకటి కంటే ఎక్కువ ఆర్డర్స్ ఉంటాయి దీంట్లో ఓకే ఆర్డర్స్ ఎలా ఉన్నాయి మనకి ఎగ్జాంపుల్ ఇక్కడ చూడండి ఎగ్జాంపుల్ ద క్లాస్ మామేలియా includes the order rodentaria and a rats chiropa and a bats cetaceans and a whales okay carnivores dogs okay okay ivi ante ee four types three types of organisms chudandi idi vaadalo survey avutundi okay so din mammalians anta next idi air lo flying chestundi birds okay so din kuda mammal next gorilla ఇది కూడా మామల్ సో దీంట్లో నెంబర్ ఆఫ్ క్లాసెస్ ఉన్నాయి డిఫరెంట్ టైప్స్ ఆఫ్ ఆర్గనిజమ్స్ ఉన్నాయి సో ఇవన్నీ కూడా డిఫరెంట్ ఎక్స్టర్నల్ ఫీచర్స్ ఓకే డిఫరెంట్ ఎక్స్టర్నల్ ఫీచర్స్ ఉన్నాయి కాబట్టి దీనికి మోర్ రిలేటెడ్ ఆర్డర్స్ అంటారు ఓకే సో ఇంక్లూడింగ్ హ్యూమన్స్ కూడా వస్తారు ఇందులో హ్యూమన్స్ ఓకే నెక్స్ట్ ఆర్డర్స్ ఆర్డర్స్ ఇక్కడ ఇంక్లూడ్ యాన్ అసెంబ్లీస్ ఆఫ్ వన్ ఆర్ మోర్ ఫ్యామిలీస్ ఓకే ఇందులో ఒకటి ఎక్కువ ఫ్యామిలీస్ ఉన్నాయి అన్నమాట ఓకే ఇక్కడ చూడండి ఎగ్జాంపుల్ ద ఫ్యామిలీస్ ఫిలైడి అండ్ కాండిడియా ఇంక్లూడెడ్ ద ఆర్డర్ కార్నివోర్స్ ఎలా అంటే హైడిడియా ఓకే హైనా అంటే హైనా ఓకే కోర్సైడియా అంటే బిఎస్ ఇది హైనా ఓకే ఇది బిఎస్ ఓకే బేసిక్ గా ఇది ఏంటి మామలియన్ ఆర్గానిజమ్స్ మామలియన్ యానిమల్స్ సో వీటికి ఉండే కామన్ ఫీచర్స్ ఓకే ఎక్స్టర్నల్ ఫీచర్స్ వచ్చేసరికి డిఫరెంట్ గా చూడండి సో ఇది క్లియర్ ఎలా ఉంది నెక్స్ట్ ఫ్యామిలీ ఇంక్లూడ్ వన్ ఆర్ మోర్ రిలేటెడ్ జనరా అండ్ కెన్ బి డిస్క్లోజ్డ్ ఫ్రమ్ ది అదర్ ఫ్యామిలీస్ బై ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ డిఫరెన్సెస్ అంటే అన్ని ఒకే ఫ్యామిలీస్ నుంచి వస్తాయి అంటే టైగర్ కూడా క్యాట్ ఫ్యామిలీ టైగర్ కూడా క్యాట్ ఫ్యామిలీ కానీ మార్ఫాలజికల్ గా డిఫరెన్షియేషన్ ఉంది మార్ఫాలజికల్ కానీ యానిమల్ సైజ్ లో కానీ షేప్ లో కానీ డిఫరెన్సెస్ అన్నమాట ఇక్కడ చూడండి ఫ్యామిలీ ఫిలైడ్స్ ఇంక్లూడెడ్ ద జీనస్ క్యాట్ అంటే ఇదేంటి పాంథ్రియా పాంథ్రియా అంటే లైన్ ఓకే సో ది సైడ్ ఇది లియోపార్డ్స్ ఓకే ఫిలైడ్ ఇంక్లూడెడ్ ద జీనస్ అంటే మనకి ఏం చెప్తుంది కదా టైగర్ ఫ్యామిలీ దేని నుంచి వచ్చింది క్యాట్ నుంచి ఓకే సో ఈ క్యాట్ నుంచి వచ్చింది కాబట్టి దీన్ని సో ఫ్యామిలీ ఫిలైడ్ అంటారు ఓకేనా ఇంక్లూడెడ్ ద జీనస్ క్యాట్ ఫిలైడ్స్ ఓకే జీనస్ లియోపార్డ్ పాంథ్రియా పాంథ్రియా ఓకే జీనస్ ఇస్ ద గ్రూప్ ఆఫ్ రిలేటెడ్ స్పీసీస్ రీఅసెంబ్లింగ్ వన్ అనదర్ సర్టెన్ క్యారెక్టరిస్టిక్స్ అంటే ఇక్కడ చూడమని ఎగ్జాంపుల్ ఇచ్చాడు సో అన్ని ఒకే ఫ్యామిలీస్ నుంచి వచ్చిన వాళ్ళు కానీ ఇది పాంథ్రియా లియో లైన్ ఓకే పాంథ్రియా టైగర్స్ పాంథ్రియా పారాడస్ అంటే లియోపార్డ్ ఎలా ఉంటుంది జీనస్ పాంద్రా ఓకే పాంద్రా సో ఈ పాంద్రా చూడండి ఇది ఒకే టైప్ ఆఫ్ జీన్స్ ఉంటాయి దీంట్లో ఓకే ఒకే టైప్ ఆఫ్ జీన్స్ ఉంటాయి కానీ జెనెటికల్ గా ఒకేలా ఉంటుంది సో మార్ఫాలజికల్ స్ట్రక్చర్ మాత్రం డిఫరెంట్ గా ఉంటుంది మార్ఫాలజికల్ స్ట్రక్చర్ కానీ ఓకే పై కనిపించే లక్షణాలు ఏదో వాటన్నిటికి డిఫరెంట్ గా ఉంటుంది ఓకే వాటన్నిటికి డిఫరెంట్ అన్నమాట నెక్స్ట్ స్పీసీస్ స్పీసీస్ ఓకే స్పీసీస్ సబ్ స్పీసీస్ సో స్పీసీస్ ఓకే క్రో ఓకే కాక్ తెలుసు మీకు సో కాక్ యొక్క సబ్ స్పీసీస్ అంటే ఒక్కొక్కసారి కొన్ని కొన్ని యానిమల్స్ కి సబ్ స్పీసీస్ కూడా ఉంటాయి సో సబ్ స్పీసీస్ గా ఉన్నప్పుడు ఎలా ఉంటుంది ఎలా సబ్ స్పీసీస్ ని ఎలా డివైడ్ చేస్తామంటే వాటికి ఉండే జియోగ్రాఫికల్ అంటే భౌగోళికమైన వేరియేషన్స్ ఓకే భౌగోళికమైన వేరియేషన్స్ బట్టి సబ్ స్పీసీస్ కింద డివైడ్ చేస్తాం మనం ఇక్కడ చూడండి స్పీసీస్ ఇస్ ద బేసిక్ యూనిట్ ఆఫ్ క్లాసిఫికేషన్ ఇన్ ద
instance is a group of similar organisms sharing the common gene pool, interbreeding freely, producing fertile offspring. And the 83 species is a basic classification. So species are a basic classification. Okay, the species group similar organisms sharing the common gene pool. So in the common gene pool, so genes are a common suppose example. So the common gene count is there. What common gene in the animals? Kaakode. So konni konni saarlu ee morphological structure gaani external lakshanalu ante bike nunchi lakshanalu em undiyo vaatlo konni changes undayi. So example ki manam prawn isthunnam anko. So prawn scientific name enti? Carvus plantans plantans. Okay, Carvus plantans plantans. Okay, ikkada three names undayi. Okay, 1 2 3. Okay, idi genus. Carvus anedi genes. Okay, so plantans species. Okay, subspecies of India and Pakistan. Ante India loni Pakistan loni em antaru ante Carvus plantans plantans antaru. Okay, Carvus plantans plantans antaru. Next, Carvus plantans insulin. Subspecies vachadaki Myanmar loni em antaru ante insulin antaru. Ante geographical variations unnayi. Okay, geographical variations unnayi kabatti insulin antaru. Okay, insulin. Next, so ఇది జీన్స్ మాత్రం కామన్. ఓకేనా, జీన్స్ మాత్రం కామన్, సబ్ స్పీసీస్ మాత్రమే చేంజ్ అవుతుంది ఇక్కడ. నెక్స్ట్ కార్వస్ ప్లండర్స్ ప్రొటాగస్. ఓకే, కార్వస్ ప్లండర్స్ ప్రొటాగస్. ఓకే, దీని సబ్ స్పీసీస్ ఆఫ్ శ్రీలంక. ఓకే, ప్రొటాగస్ అనేది సబ్ స్పీసీస్ ఆఫ్ శ్రీలంక అన్నమాట. అంటే ఇది శ్రీలంకలో దీని సైంటిఫిక్ నేమ్ ఇది అన్నమాట. ఓకేనా, సో ఇక్కడ ఒకసారి జియోగ్రాఫికల్ వేరియేషన్స్ అంటే యానిమల్ యొక్క జియోగ్రాఫికల్ వేరియేషన్స్ ఉన్నాయి కాబట్టి సో ఈ సబ్ స్పీసీస్ నేమ్ అనేది చేంజ్ అవుతుంది. సో జీన్స్ మాత్రం నో చేంజ్. ఓకే, జీన్స్ అనేది ఎటువంటి చేంజెస్ ఉండదు. సో కామన్ గా ఉంటుంది. సో ఇది మనం 7 టైప్ ఆఫ్ లెవెల్స్ అంటే డిఫరెంట్ లెవెల్స్ అంటే క్లాసిఫికేషన్స్ ఆఫ్ డిఫరెంట్ లెవెల్స్ అని చెప్పుకున్నాం కదా. సో వాటిలో ఉండేవి ఏంటి? ఫైలం, క్లాస్, ఆర్డర్, ఫ్యామిలీ, జీనస్, స్పీసీస్. ఓకే, సో కొన్ని కొన్ని సార్లు మనకి డిఫరెంట్ టైప్స్ ఆఫ్ సబ్ స్పీసీస్ కూడా వస్తాయి. సబ్ స్పీసీస్ సబ్స్పీసీస్ అంటే ఏంటంటే సో జియోగ్రాఫికల్ వైవిధ్యం అంటే డిఫరెంట్ టైప్స్ ఆఫ్ వేరియేషన్స్ అంటే కంట్రీకి కంట్రీకి డిఫరెంట్ వేరియేషన్స్ ఉంటాయి. ఆ వేరియేషన్స్ వచ్చినప్పుడు సో మనకి ఈ సబ్స్పీసీస్ అనేది యాడ్ అవుతుంది. జీన్స్ మాత్రం కామన్.